นี่แหละจั่งว่าพวกเฮานั่น จั่งว่าสร้างประโยชน์เด้อ ประโยชน์ผู้อื่น เนี่ย เฮามาสวดมนต์ทำวัตรซุมื้อซุมื้อนี่ มีเด้ พวกที่เขาได้ก็ดี ในลักษณะเดียวกันนี่แหละ ในลักษณะเดียวกัน กับนางยักษินี นางเปรตตนนี้เหมือนกัน บ่ได้น้อยอีก อย่างหนึ่งมาตามญาติเจ้าของ คำว่าญาติที่เคยทำกรรมร่วมกัน ภิกษุสามเณรอยู่นี่ ญาติแต่ละคนมันนับประมาณบ่ได้ก็แล้วกันนา แต่คนที่ใกล้ชิดที่สุดต้องเป็นพ่อแม่ก่อน พ่อแม่ปู่ย่าตายายลุงป้าน้าอา ในชาตินี้ซะก่อน จั่งค่อยจางออก จางออก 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 จักบ่ล่ะ จากชาตินี้แหละเป็นชาติที่ 2 3 4 5 6 7 8 9 10 แสนล้านไป จางออกไป จางออกไปจั่งซั้น นั่นแหละ ผู้เป็นเปรตจั่งซี้ ถ้าเขาฟังแต่ละบท แต่ละบทไป บางบทก็ไปถืกกับนิสัยผู้นั้น บางบทก็ไปถืกกับความเป็นจริงของชีวิตผู้นั้น บางบทก็จริงกับผู้นั้น จริงผู้นั้น ผู้นั้น อายุของเขาก็สั้นลงเด้ บ่แม่นเด้ว่าสิมีแต่ในตำราว่า เวมานิกเปรต หรือว่าปรัชชตูชีวิเปรตชนิดเดียวเท่านั้นที่สามารถรับส่วนบุญได้ บ่แม่นเด้ อันนั้นเพิ่นเขียนไว้มันหลาย ถ้าสิสาธยายมันเป็นเรื่องอจินไตย เป็นสิ่งที่พวกเฮาถ้ารู้บ่จริงก็อย่าไปคิดตาม ถ้าไปคิดแล้วมีส่วนเฮ็ดให้เฮาสับสนเป็นบ้า เพิ่นว่า ถ้าผู้เห็นอยู่แล้วมันไม่มีปัญหาดอก ถ้าผู้ฮู้อยู่แล้วนะ แม้กระทั่งพระโมคคัลลาซอยแม่นรกจั่งซี้ มันก็ยังมี เห็นบ่ล่ะ นรกซ้ำเด้ บ่แม่นเปรตซ้ำบัดนี้ หนักกว่าเปรตอีกเด้นรก อะไรจั่งว่าเฮ็ดไปเถอะ แต่ละเป็นการสั่งสมสิ่งที่เป็นกุศลเข้าสู่จิตใจของเจ้าของเอง เฮาบ่จำเป็นต้องไปตั้งความหวังเอาไว้ว่าต้องบรรลุ ต้องรู้ ต้องเห็น ต้องบรรลุ โสดา สกิทาคา อนาคา หยังกะช่างเถอะ มันหังสิเป็นของมันดอก บ่อยากได้หังได้ พวกมันอยากได้บ่ได้ ความอยากขวาง ว่าให้พากันมาโลด มาตั้งใจสวดมนต์ทำวัตรนำกันนั่นแหละ บ่ว่าคนบ่ว่าพระ เพราะว่าธรรมะนั่นเป็นของจริงอยู่แล้ว มีตอนที่เฮาสวดสาธยายอยู่นี่มันเสมอกันเด้ จัก จิตใจก็มุ่งใส่คำสอนพุทธเจ้า นำความจริงออกแสดง กระแสเสียงของเฮามันออกไป แต่นึกในใจมันก็เป็นหมื่นโลกธาตุแล้ว ออกเสียงก็เฮาก็เป็นแสนแล้ว ออกเสียงเต็มที่หาประมาณไม่ได้เด้ กระแสเสียง ไปหาไผก่อน ไปหาญาติ ญาติผู้รับได้ก็รับได้ แต่นี่เฮาสวดตั้งหลายบท แม่นบ่ ข้อความนี้อาจจะเข้าถึงชีวิตจริงของผู้นี้ เนี่ย เข้าถึงความจริงผู้นี้ ข้อความนี้หมายถึงบทนี้ บทกรณีนี้ถึงผู้นี้ บทยานี้ถึงผู้นี้ บทวิรูปักเขถึงผู้นี้ ผู้นี้เข้าใจ ผู้นั้นเข้าใจ ผู้นั้นเข้าใจ ก็เริ่มเปิดของที่ข่มไว้ สติปัญญาดุจดังหม้อคว่ำพวกนี้ พอแต่มีคนหงายขึ้นปุ๊บ มันก็เริ่มเข้าใจต่อ สั้น แต่ว่าอย่าขี้คร้าน เฮ็ดไปโลด ไปเถอะ แค่เวลาเดียวหนึ่งเด้ เฮามาทำวัตร ทำกิจกรรมร่วมกัน ทำกิจกรรม ทำสังฆกรรมร่วมกัน เวลาเดียว แค่เวลาทำวัตรเย็นนั่นเอง นั่นแหละ มันแก้ได้หลายอย่าง หนึ่ง ตัวเองที่ท่องจำ จดจำบ่ทันได้ ก็จดจำได้ บ่ทันได้เข้าใจ ก็เริ่มเข้าใจ เพราะว่าการดู การทำให้บ่อย ทำให้มาก หรือมันมีคำแปลอยู่แล้ว บางทีเฮาสวดเป็นตัวบาลี แต่ว่าใจอีกอันหนึ่งแปลคำแปลได้ เบิ่งคำแปลไปนำ ปากว่าตัวนี้ ตาอ่านคำแปลก็ได้ เพราะมันเริ่ม มันคล่องปากขึ้นใจ เอาไปมาเลยเป็นแทงตลอดด้วยความเห็น คำว่าด้วยความเห็น เห็นตามเป็นจริง และเข้าใจนั่นแหละ แทงตลอดด้วยความเห็นก็คือเข้าใจ เข้าใจแล้ว บทสวดนี่วางใดนี่ และมื้อนี้สวดในธรรมจักรกัปปวัตนสูตร สวดตะกี้กุมเอาแต่บาลี บัดนี้เริ่มคล่องปากโดยภาษาบาลีแล้ว บัดนี้มาเริ่มเข้าใจความหมายของมัน เห็นบ่ล่ะ ปฏิจจสมุปบาทเนี่ย อนัตตลักขณสูตร อทิฏฐปริยายสูตรเนี่ย ไล่ไป ไล่ไป นั่นแหละ เริ่มรู้แจ้งแทงตลอดด้วยความเห็นตามความเป็นจริง สวดไป สวดไป เพราะว่าเฮาแปลให้เบิดทุกอย่างเลยอยู่ในหั่น มื้อต่อมาเฮามาสวดโอวาทปาติโมกข์ โอ้ นี่เพิ่นให้ทรงฌานเจริญฌานแบบนี้ แบบนี้ แบบนี้ แต่กี้บ่จัก นั่นล่ะ วิตักกวิจารานัง วูปสมาอัจฉตัง สัมปชาทานัง จิตตสสะ เอโก ทิฏฐัพพัง อวิตักกัง อวิจารัง อวิเวกัญจะ ปีติสุขัง ทุติยังฌานัง ปชโมทิ วิหรติ นี่ ปีติยาจะ วิริยา อุเบกขาโก แม่นหยังบุ แต่ว่านี่มีคำแปลให้ตลอด โอ้ การเข้าออกจิตแบบนี้ เป็นแบบนี้ เป็นแบบนี้ มันก็เข้าใจทันตัว นั่นแหละ มันมีประโยชน์ทั้งตนเองและผู้อื่นเด้ บ่แม่นว่าเฉพาะตนเด้ คนเหมือนกันนี่ก็ได้คือกันนั่นแหละ คือเฮาออกอากาศ อย่าลืมว่าสิ่งที่สวดมนต์ออกอากาศจังซี่ มันก็กระแสเสียงแห่งธรรมอันนี้ หาประมาณไม่ได้ บ่แม่นแสนโกฏิโลกธาตุ ไปเลย หาประมาณบ่ได้ เดินออกเสียงเต็มที่ มันแพร่กระจายไปทั่วโลกเด้ ที่เฮาว่าอยู่เดี๋ยวนี้ ขึ้นอยู่กับว่าผู้นั้นสิรับเอาหรือบ่รับเอาต่างหาก แต่ว่าเฮามีหน้าที่ให้ไปเถอะ ทำไปเถอะนะ นั่นแหละ จั่งว่าอย่าประมาท อย่าคิดว่าเจ้าของสิบ่เฒ่า บ่แก่ บ่ตาย